สบายดียามเช้าๆ เด้อจ้า สบายดีเช้าวันอาทิตย์เด้อจ้าพี่น้องจ้า สบายดีกันเบิดสุผู้สุคนเด้อจ้า พี่น้องทางใกล้ทางไกล ทั้งในประเทศและต่างประเทศเด้อจ้า เช้านี้ป้าบัวก็ลงท่งลงท่าอีกแล้วจ้า เลาะท่งเลาะท่าพี่น้องจ้า สิเข้าป่าหางนานี่แหละจ้ะ สิพาพี่พาน้องเลาะป่าลองเบิ่งอีกมื้อหนึ่ง ว่าสิมีหยังให้เห็นบ่ เพราะว่าฝนตกลงมามันก็ชุ่มฉ่ำชุ่มฉ่ำแล้วเนาะพี่น้อง เห็ดฮอนหรือว่าอิหยัง ของธรรมชาตินั่นแหละจ้ะพี่น้อง สิมีให้ป้าบัวได้เก็บได้หยังบ่นอ ลงมาท่งมาท่าเห็นข้าวเขียวชอุ่มก็สดชื่น สดชื่นพี่น้อง เนี่ย เห็นข้าวออกเขียวชอุ่มแล้วก็ โอ้ย ชื่นอกชื่นใจแล้ว ป้าบัวก็เห็นแบบนี้ จากที่เคยเห็นแต่แห้งแต่แล้ง โดยพี่น้อง เดี๋ยวตามป้าบัวเข้าป่าเด้อจ้ะเด้อ ว่าป้าบัวสิพ้อหยังเห็นหยังมื้อนี้ ติดตามป้าบัวไปนำกันเลยจ้ะพี่น้อง ไป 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 มาฮอดป่าแล้วจ้า พี่น้องจ้า ฮอดป่าหางนาแล้วจ้า แต่บ่ฮู้สิพ้อหยังเด้อมื้อนี้เด้อ เป็นคือแป้นจงโปงจงโปง พ่อน้องบอยเริ่มต้นโดยการขุดจิหล่อพี่น้องเอ้ย เป็นจังได๋เฒ่า ข้างเนาะ เออ นี่เด้นี่ แถวนี่ เออ คุยเพิ่นหลายอยู่แล้วนี่ ใส่ ใส่เฒ่า ใส่ สบายดีพี่น้องนะ ได้แล้ว ส่ำนี่ ส่ำนี่แล้ว เขาเจ้าขายอยู่ตลาดนัดวานนี่ จิหล่อน้อย อ่ะ ก็บ่น้อยแล้วนี่ ถือว่าโอเคแล้ว ขุด ทันได้ออก ขุดจิหล่อเบิ่งซะก่อน เดี๋ยวอัน สิบ่ได้พ้ออิหยังจักอย่างเนาะพี่น้อง พ้ออิหยังเอาอันนั้นก่อน แต่ก็กินมาก อันนี้มันตุ้ยเลย ห่มนี่บ่ ห่มนี้ ห่มนี้ นี่ได้เฒ่า นี่ อันนี้คุยจิหล่อพี่น้อง จะเป็นแบบนี้ เออ หาคุยจิหล่อให้พ่อน้องบอยก่อน บางเทื่อส่องไปส่องมาพ้อเห็ดก็มีได้เนาะพี่น้อง ส่องหาคุยจิหล่อ พี่เฒ่ามันอยู่ทางพี่ พี่ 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 หลายอยู่นี่ นี่ ขุดนี่เสร็จจังเลาะส่องไปเรื่อยๆ เนาะพี่น้อง เป็นธรรมชาติของป้าบัวละ เข้าป่าแล้วต้องเห็นหยังต้องเอาไว้ก่อนนะพี่น้อง บ่ให้พลาด ระหว่างรอพ่อน้องบอยขุดแมงจีนูน ขุดแมงจิหล่อพี่น้อง ขุดไปเรื่อย เก็บไปเรื่อยพี่น้อง หาเห็ดไปนำ ป้าบัวก็สิเซอร์เวย์หาอันเห็ด พ่อน้องบอยก็ให้ขุดไปเรื่อยๆ พี่น้อง เห็ดอีหยังล่ะพี่น้องนี่ เป็นปุ่มๆ เป็นยุ่ยๆ เบิ่ง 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 มันคือเห็ดอีหยัง เห็ดหรืออีหยัง ตอนแรกป้าบัวคิดว่าเห็ดเผาะ บ่แม่น เออ ก็มีสัญญาณว่าเห็ดสิออกอยู่บ่นอนี่นอ เห็นแบบนี้นะ โอ้ ตอนแรกดีใจเบิด คิดว่าแม่นเห็ดเผาะหนัง อ้าย พ่อน้องบอยขุดแมงจีนูน ขุดจิหล่อ ขุดแมงจีนูน เข้าป่าช่วงเช้าๆ พี่น้อง ยัง ยังเฒ่า แมงจีนูน แมงจีนูน ปิดตีนก่อน ปิดตีน บ่ได้ซื้อแนวใส่มานำเนาะ ใส่กะต่า เพิ่นกะไต่ เพิ่นกะตะเกียกตะกายขึ้นได้แล้วพี่น้องเอ้ยนี่ ต้องปิดตีนเพิ่น นี่ ใช่ นี่ อ๋อ ตัวหนึ่ง เอาคือเก่า ขุดคือเก่า พี่น้องเข้าป่าแหละ ส่องแล้วก็ส่องอีกพี่น้องเอ้ย ส่องเห็ดก็ได้ ส่องจังใดก็บ่พ้อ ส่องจังใดก็บ่พ้อ แสดงว่าเพิ่นบ่ทันออกเนาะพี่น้อง ส่องจนเหื่อไหลแล้ว แม่น้องบอยกับพ่อน้องบอยก็ได้ บ่ได้อีหยังพี่น้องเอ้ย ยังบ่ได้พ้ออีหยัง น้อย พ้อแต่แมงจีนูน พ่อน้องบอยก็ขุดแมงจีนูนไปเรื่อย ขุดจิหล่อไปเรื่อยจนเหงื่อไหลพักๆ มาฮอดป่าหางนาแหละพี่น้อง ป้าบัวก็หาหน่อไม้คือเก่าอีกแล้ว เอา เอา ลุย ลุย ป้าบัว บ่หมานเห็ดก็สิเซาะหน่อไม้นี่ล่ะพี่น้อง พอได้ใส่กะต่าเมือเฮือนเนาะ ใส่มีบ่ ว้าย หนาม หนาม หนามจ้า หนาม หาเบิ่งก่อน หาเบิ่งก่อน ก่อหน่อไม้เจ้าของนี่แหละจ้ะ แต่ว่าก็มีร่องฮอยเพิ่นหาอยู่ ม่องหางตรงพ่อน้องบอยเฮ็ดนี่แหละ เลาะหน่อไม้ก่อน เลาะเห็ดบ่หมานแล้ว โอ้ย หน่อตายมันแล้วเนาะ อันนี้เนาะ นึกว่าแม่นหน่อเพิ่น โอ้ นี่เห็นอยู่อันหนึ่งพี่น้อง เห็นอยู่อันหนึ่ง เห็นอยู่อันหนึ่ง หน่อหนึ่ง หน่อหนึ่ง เห็นบ่ป้าบัว เห็นบ่ป้าบัวสิเอาเลยนี่ โอ้ย ป้าบัวกำลังเข้าไป มันหกพี่น้อง มันหก บ่เห็นดอก มันหก ถ้าป้าบัวสับออกมาก่อนจั่งเบิ่งพี่น้อง หน่อน้อยหนึ่ง หน่อน้อยหนึ่ง ป้าบัวกำลังสิสับ โอ้ย เอาแม่นสิหาเห็ด บ่หาหน่อไม้ เอาเสียมสั้นมาคือเก่า ตัวยาวบ่เอามา อยู่ข้างเงิน เนี่ย สองอัน อีหยังสองอัน นั่นแหละเสียมมาแล้ว นี่ หาหน่อไม้เนี่ยมันสิได้แกงนี่แหละเนาะพี่น้อง นี่ เห็ดบ่ทรงสิได้แกงแล้วล่ะ ป้าบัวว่านะ ป้าบัวสิหาหน่อไม้ พอได้มื้อแกง ไปพี่น้อง หาหน่อไม้กันดีกว่า มาเบิ่งป้าบัว งัดทางงัดอีกแล้ว เบิ่งใกล้ๆ เด้อพี่น้อง เห็นอยู่บ่ล่ะ ปู๊น อยู่เลิกอีหลีหลอน กำลังสับ ได้หน่อขาวๆ ได้มื้อนี้พี่น้อง ได้หน่อนางดินได้มื้อนี้ แบบนี้ละหวานคักละนี่ ได้หน่อนางดินพี่น้องจ๋า หาหน่อไม้นี่ละ มีเปอร์เซ็นต์สิได้กินกว่าหาเห็ด ใส่ตา ตะ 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 เปลี่ยนกันงัด เปลี่ยนกันเกาะ พี่น้องเอ้ย สองเฒ่า สองเฒ่าเข้าป่าก็สิประมาณนี้ล่ะ ลุงพร ให้ลุงพรเกาะแหนงมันให้พี่น้อง ไอ้ชายคือบ่ลง ลงมาแล้วแม่ ตกไปใส่ ตอนหน่อไม้อึดๆ นี่ มันจะเป็นจั่งอันแซ่บเด้เนาะพี่น้อง น้อยหนึ่งก็ไปแกงก็คือจั่งว่าแซ่บ ช่วงมันอึดๆ นี่ ตกใส่เลย ฮะ ได้บ่ล่ะเฒ่า น้อยๆ มันก็เป็นสักตกได้ ปลดปลดปัดลง อึดแฮงหายากบ่ อึดเป็นแฮงก็เสียซ้ำบ่ โอ้ยน้อ โอ้ยน้อ เพิ่นว่า แฮงแต่อึด แฮงแต่กระเด็นกระดอนไปทางใหม่บ่ ตกลงมา เอาในขอไปจ้ะ เอามาพี่ เอามาพี่ มาให้ข่อยพี่ นี่พี่น้อง งามแท้ นี่ งามแท้ ตัวนี้ เอาโลดซ้ำนะ พอดี พอดีเลย เออ โน้มลงมาหักเอาเลยพุ้น ความใหญ่ของกอไผ่ โน้มลงมาหักแหนงก็ได้ ปานนั้นสิให้มีเนาะพี่น้อง บ้านนั้นป้าบัวน่ะอึดอยากแท้ๆ เลย หาอีหยังก็หายาก พอได้อยู่เทิงพุ้น นั่นนะ นะ กะสิพอได้แกงหน่อไม้นี่ล่ะพี่น้องเอ้ย ยามนี้ เห็ดบ่ออกก็ได้ หักเถาหัก หักพอแกงแล้วก็เมือ หาแหนงนี่แหละเนาะพี่น้องนี่ แหนงเพิ่นนี่ เนี่ย แหนงซ้ำนี่อะ นี่ เนี่ย กำลังงามพี่น้อง อ่อน อ่อนดี โอ้ หัก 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 มีให้หักก็ต้องหัก มาหาแล้วเนาะ พ่อน้องบอย จัดไป จัดไปเฒ่า จัดไป หักไปแล้ว โอ้ย อุ้ย หล่นเลย งามเด้ อ่อนดีพี่น้องเอ้ย อ่อนดี อ่อนดี เนี่ย กอหนึ่งสิได้กำหนึ่งเลย หาไปแล้ว ในเมื่อว่าภารกิจเลาะป่าหาเห็ดมันบ่ประสบผลสำเร็จแล้วเนาะพี่น้อง เปลี่ยนแผนแล้วเนาะ เรื่องอีหยังสิเข้าป่าฟรี อ้าว มา นั่นนะ นั่นนะ ได้กำบักใหญ่หนึ่งเนี่ยพี่น้อง หาไปเรื่อยๆ เดี๋ยวก็พอแกงเนาะพี่น้องเอ้ย น้ำห้วยก็เพิ่งสิมีพี่น้อง พ่อน้องบอยส่อง หกพี่น้องเลยบ่ขึ้นดอก โอ้ ฝนตกเศร้าเลยนะ น้ำห้วยก็เพิ่งสิมี โอ้ย เย็นสบาย มา ทางห้วย เอามา ฝนตกน้ำล่วงห้วยล่วงหยังกะสิประมาณว่าหอยกีบกี้เริ่มเห็นพี่น้องนี่ เนี่ย โตเพิ่นนี่ โอ้ โตขาวจั๊วะ โตขาวจั๊วะ แต่ป้าบัวบ่เอาดอกจ้ะ เพราะว่าป้าบัวบ่มักกิน ถ้าสิเอาหอยกีบกี้นะมีหลายอยู่เด้อพี่น้อง แต่ป้าบัวบ่มักกินจ้ะ เก็บไปเรื่อย งัดไปเรื่อยพี่น้อง พ่อน้องบอยลุยไปเรื่อย สอง ป้าบัวบ่ไหวแล้ว นี่สอง ป้าบัวยอมแพ้นั่นนะ เพิ่นกะหมานอยู่ใดพี่น้อง นี่เอาหนึ่ง ฮะ สองเพิ่นบอก ปัดโธ่ มาสิหมานเอาบาทเดียวแท้ละเฒ่า หาเบิ่งอ้อมกอดู บ่แม่นออกอ้อมกออยู่บ่ กอเดียว เต็มตา ว้า ป้าบัวว่าเวอร์ เอามาโชว์ เอามาโชว์ โอ้ นั่นน่ะ นั่นน่ะ สอง สอง มันก็เพิ่งเริ่มออก อันมะยอมะแยเนาะพี่น้อง เพิ่งเริ่มออก กะสิหายากแน่จักหน่อยหั่นล่ะ บังก็จะบ่เห็น เห็นละหน่อละดวงนี่ก็ โอ้ย ดีอกดีใจแล้วพี่น้องเอ้ย หาหน่อไม้ยามนี้เนาะ อันนั้นเด้สันเฒ่า กอนี้เด้สะ บ่เหลือหูเหลือตา เขาจะบอก เออ หามึงทางนี้ ลมดีแท้เนาะเฒ่าเนาะ ลมดีแท้ มีหน่อใช่บ่ ฮะ คือเสียงขวดขวด เอาทางนี้ก่อน เสาะเบิ่ง เสาะเบิ่ง พ่อน้องบอยเห็นสองหน่อเลยลุยอ้อมกอเลยแหละพี่น้อง ทรงมีบ่เฒ่า บ่มีปะ บ่มีก็ไปกอใหม่ ยาวๆ ไปเลย ไป พี่น้องตามไป ยาวไป ยาวไป พี่น้องจ๋า ตามไป ตามไป ทางนี้ก่อน บ่ฮู้ เห็นปลายพี่น้อง เห็นปลายอีกแล้ว เห็นปลายหน่อไม้เพิ่นว่า เห็นปลายนี่ ก็เป็นหน่อนางดินงามๆ ให้แน่กว่าเนาะพี่น้อง ไปหมกคันใดหลาย นั่น เอาทางใดล่ะ ทางนั้นล่ะ เออ ทางนั้นล่ะ เดี๋ยวนี้กูจะ อันเดียวบ่ บ่อยู่คู่กันนี่บ่ ดูข้างให้มันทับเบิ่งพี่น้อง เอาอีกละ เปลี่ยนเบียด อ่ะ มันหวนมา เปลี่ยนมุมอีกแล้ว เปลี่ยนมุมอีกแล้ว เปลี่ยนมุมก่อน โอ้ย กว่าสิได้หน่อไม้อันหนึ่ง อ่ะ ป้าบัวสิพาพี่พาน้องลัดเบิ่งฟังทางนี้ล่ะ ว่าเพิ่นสิเอาแบบใด ความใหญ่ของหน่อไม้ก็จนบ่เห็น ว้าย สองอีหลี แต่ว่าน้อย พ่อน้องบอยสับถิ่มแล้วตอน โอ้ บ่เถิง เคลียร์มาอีกเถอะ เป็นน้อย หน่อนางดิน ก็งามอยู่ ตัวนี้ก็กำลังออก กำลังออกแถวนี้เนาะ เดียวกันละ เออ ได้ส่ำนี้ก็ถือว่าหมานแล้วล่ะ มาเฒ่ามา เมื่อยแล้ว กลับบ้านกลับช่องกันเฮา พี่น้อง ใส่ สรุปความได้ความหมานให้พี่ให้น้องเบิ่ง แกงน้อยคือเก่า โอ้ย พี่น้อง ความหมานก็สิประมาณนี้พี่น้องเอ้ย แกงอ้อยเหยาะคือเก่าหั่นล่ะ สองเฒ่านี่ เอาล่ะพี่น้อง สำหรับคลิปเช้านี่ ป้าบัวก็สิเก็บภาพบรรยากาศการเลาะป่า หาหน่อไม้ หาเห็ด ไว้ส่ำนี้เด้อจ้ะพี่น้องจ้า ขอบคุณขอบคุณพี่น้องทุกคนที่เข้ามาเบิ่งเข้ามาชมคลิปของแม่น้องบอยเด้อจ้าเด้อ ขอบคุณขอบคุณเอฟซีทุกท่านที่เข้ามาให้กำลังใจป้าบัวเด้อจ้าเด้อ ขอให้มีความสุขกันหลายๆ ทุกคนเด้อจ้าเด้อ บ๊ายบาย สบายดีพี่น้อง สบายดี